ผู้ฟังเอ๋ย เพิ่นว่าฮักกันแล้ว แม่นสิอยู่ฟากฟ้าคนละเขตจังหวัด ก็บ่มีหยังตัดเยื่อใยให้ใจเลี่ยว ใจดวงเดียวไกลหรือใกล้บ่มีไผมาเพิ่มเติม หากบ่ลืมฮักพวกเจ้าก็เต็มถ้วนดอกสี่แจ ซื่อว่าความฮักแท้ต้องพิสูจน์ด้วยเวลา ปรารถนาแห่งหัวใจ แม่นอยู่ไกลก็คือใกล้ สิอยู่เหนืออยู่ใต้อยู่กรุงเทพกรุงไทย ฮักแท้อย่าไปตื่น เฮาบ่มีใจเป็นอื่น เขาก็ลืมเฮาบ่ได้เสมอด้ามดังกันเด้อพี่น้องเด้อ ครับ 10 นิ้วอันไร้แหวนสองแขนนบจอกกอนบจอกกอ ก็ขอกล่าวกราบนมัสการทางท่านพระเถรานุเถระพระหนุ่มเณรน้อย ทุกรูปทุกนาม ทุกเขตคามอารามวัดเด้อข้าน้อย สุขีมั่นเสมอมั่นเครือเก่า ทั้งผู้ฟังและผู้เว้าความเศร้าอย่าสู่มี สุขสบายล้วนมีแต่ม่วนอย่ามีหมอง มีแต่คองความสุข ทุกข์อย่ามีมาใกล้นะครับ กราบสวัสดีไปยังคุณพ่อคุณแม่ ย่าเอื้อยย่าอ้าย น้องนุ่งลุงป้าน้าอา ตลอดถึงมิตรหมอแคน แฟนหมอเพลงนักเลงหมอร้อง ญาติพี่น้องหมอพิณศิลปินหมอลำ ผู้มักคำผญาเบิดทุกหม่องทุกแจ พี่น้องทาง สปป.ลาว และกะต่างประเทศเขตบ้านด่านปลายแดน แฟนๆ รายการที่ให้การติดตามด้วยดีเสมอมา ปากบ่ได้บาดเบา มันบ่ส่วงความเหงา บ่ได้ไขวาจา ส่วนบ่ลืมคำเว้า คิดฮอดพวกหมู่เจ้าเอาผญามาแต้มตื่ม ลืมบ่ลงคงสิลืมบ่ได้ บ่มาใกล้ส่วงบ่เป็นนะครับ คันบ่ได้มาเว้าผญากับพี่กับน้องเนี่ย โอ้ย คือจั่งกินข้าวก็บ่แซ่บ กินข้าวบ่ใส่กับ เป็นทรงโลงเซงเลง เป็นละเวอละเวิดอีเลอเปอเสือ คันได้เว้าผญาจ๋าจีโจ้ยละ โอ้ย นะครับ ดีอกดีใจ หูดังปึงฟืนแฮง คำผญาภาษาข่อยถือมาแต่ปู่ย่า ให้รักษากันเอาไว้ อย่าไล่ถิ่มเป่าดายเด้อ ให้ลูกหลานสืบไว้ อย่าลืมไล่ผญาเก่าเอามาเล่าสืบไว้ ให้มันได้สืบมูลนะครับ มื้อนี้จารย์ครูพงษ์ก็มาสืบฮอยตา มาว่าฮอยปู่ มรดกตกทอดมูลมังสังขยา คำผญามาจ๋าจีโจ้ยให้พี่น้องฟังนำกันม่วนๆ นะครับ มื้อนี้เอาเรื่องของผัวของเมียเจ็ดประเภทมาเว้าสู่พี่น้องฟัง ว่าเรื่องว่าราวแต่ก่อนมันมีหยังแน่นะครับ ผัวประเภทที่หนึ่งเนี่ยคือหยังนะครับ ผัวประเภทผัวหนึ่งนั่นเอิ้นว่าภวทกา ผัวที่สองผัวโจราดังโจรใจกล้า ผัวที่สามนั่นน่ะไอยโกเป็นซื่อ ผัวสี่นั่นคือด้ามดอกพอคิง เพิ่นว่า ผัวห้านั่นคือดังดอกพี่ชาย ผัวหกคือสหายฮัก หุ้มหอมตอมตุ้ม ผัวเจ็ดนั่นคือกันกับทาส เป็นข้าใช้เมียได้ข่มเหง เพิ่นว่า นี่ ผัวก็มีเจ็ดประเภท เมียก็มีเจ็ดประเภทนะครับ เมียกับผัวประเภทที่หนึ่งคือกัน คือถ้าเป็นผัวเพิ่นเอิ้นว่า วัฏฏกภัสดา ถ้าเป็นเมียก็วัฏฏกาภริยา ซึ่งก็หมายถึงนะครับ สามีผัวที่เฮ็ดโตเป็นคนโหด เป็นเพชฌฆาต โมโห มักทำร้ายร่างกายหรือใช้คำหยาบต่อภรรยา ส่วนภรรยาวัฏฏกาเนี่ย ภรรยาก็หมายถึงภรรยาที่มีจิตใจโหดร้ายนะ มักด่าผัว ตีผัวพุ้นเด้ เมียจั่งซี้ก็ได้ นั่นจั่งซั้นน่ะนะ ทำร้ายร่างกายผัวเนี่ย เพิ่นเอิ้นว่าวัฏฏกา วัฏฏกานั่นคือโจรใจกล้า ด่าผัวด่าเมียบ่มีเว้น เป็นคนร้ายคือนายเพชฌฆาต หาแต่วิวาทเว้าจาฆ่าด่าตี เพิ่นว่า ผัวจั่งซี้เอิ้นว่าผัวผีจับเมียตีคู่สู่วันแลงเช้า บ่แม่นเอามาเลี้ยง เอามาตีตบต่อย เอามาเตะถีบเล่นเป็นบ้าอยู่อย่างปี้ อันนี้ผัวบ่ดี อันนี้วัฏฏกา หรือถ้าเป็นเมียก็เมียบ่ดี เมียวัฏฏกา เป็นเมียใจร้าย เนี่ย ผัวกับเมียประเภทที่หนึ่ง ประเภทที่สองเนี่ยเพิ่นว่าโจรภัสดา เนี่ย โจรภัสดาคือผัวเป็นโจร คันเป็นเมียก็เป็นเมียโจรีภริยา คือเป็นเมียโจร คือเป็นคนล้างผลาญ สร้างทรัพย์ สร้างหนี้สิน ใ ให้แก่ครอบครัวนั่นน่ะ ผัวหามาเมียหาใช้ หรือว่าเมียหามาผัวเอาไปใช้ เพิ่นจั่งว่าโบราณว่า แฮ้งคาบมากาคาบหนี อันนี้เป็นผัวเป็นเมียประเภทบ่ดี ประเภทที่สอง คือเป็นโจร ผัวที่สองหรือว่าเมียที่สองนี่เอิ้นว่าจัวลา เพิ่นว่าผัวเมียใจหมาลักเงินไปเล่น เป็นผัวเมียฮ้าย ผัวโจรลักลอบ คอยแต่จอบลักลี้ ใจเลี้ยวจากเมีย เมียหาได้เงินมาเมี้ยนฮี่ ผัวซ่อนลี้เอาไปเล่นบ่ยั้ง ผัวจั่งซี้เอิ้นว่าผัวโจรคนอัปรีย์ บ่ดีเอาฮ้าย ขายอันใดก็ได้เอาไปจำเล่นโบก โลกเพิ่นเว้าผัวนี่แม่นขโมย เพิ่นว่า อันนี้เป็นผัวขโมย เป็นเมียขโมย คันผู้ใดได้คู่ครองจั่งซี้ไป สิอยู่นำกันบ่ยืดบ่ยาว เพราะผู้หนึ่งเป็นผู้หา ผู้หนึ่งเป็นผู้เอาไปใช้ เพิ่นจั่งว่าแฮ้งคาบมากาคาบหนี ผู้หนึ่งหามา ผู้หนึ่งหาใช้ มันก็บ่ได้อยู่นำกัน บ่รอดจอดบ่เถิง ผัวโจรมักลักเอาของเฮือนของซาน ไปเล่นการพนันขันต่อ เพิ่นจั่งว่าผัวโจรเมียโจรนะ มันเป็นจั่งซั้น ต่อมาประเภทที่สาม ผัวเมียประเภทที่สามเนี่ย เพิ่นว่าไอยโกนั่นนะ หรือว่าไอยพัสดา ถ้าเป็นผัว ถ้าเป็นเมียก็เพิ่นเอิ้นว่าไอยกาภริยา หมายถึงผัวที่กับเมียที่ประพฤติโตแบบใช้อำนาจข่มเหง บ่ให้เกียรติสามี บ่ให้เกียรติภรรยาต่อหน้าผู้อื่นจั่งซั้นน่ะ มักสั่งการใช้อำนาจบาดใหญ่ เห็นเมียเห็นผัวนี่เป็นคนไร้ความสามารถ ติเตียนต่อหน้าต่อตาหมู่ฝูงเพื่อนพ้อง บ่ให้เกียรติจั่งซั้นน่ะ อันนี้เพิ่นเอิ้นว่าเป็นไอยกา ผัวสามนั่นเอิ้นว่าไอยกา สามิโก ดังนายนอนใส่ ใจมันค้าน การงานบ่เกี่ยว มีแต่เที่ยวบอกใส่ มือนั่นสั่งการ ผัวขี้ค้านนอนจ่มปานนาย มันเป็นชายถือโตข่มเหงเมียเป็นแหล่ง แข็งคำเว้าเอาลมมาข่ม มีแต่จ่มฟู่ฟู่ให้เมียย้านย่อนกลัว ผัวจั่งซี้ละเอิ้นว่าผัวนาย ทางเมียหาจนสิตาย ผู้ผัวผัดนอนฮ้าย อันผู้ชายแนวนี้อัปรีย์จนเฒ่าชั่ว จั่งว่าผัวแบบนี้ไผได้ก็บ่ดี เพิ่นว่า คือไอยโกน่ะมักใช้อำนาจ ผู้ใดได้ไปบ่ว่าสิเป็นผัวเป็นเมียก็เป็นประเภทบ่ดี มักใช้อำนาจบาดใหญ่ขี้ค้าน เวียกบ่การงานบ่สร้างจั่งซั้นนั่นน่ะ นี่เนี่ย ประเภทที่สาม ประเภทที่สี่บัดเนี่ย ประเภทที่สี่นี่ คันแม่นเมียเพิ่นเอิ้นว่ามาตาภริยา คันแม่นผัวก็เอิ้นว่ามาตาพัสดา คือเป็นผู้ใดได้คู่ครองแบบนี้ คือคนที่เป็นผัวเป็นเมียที่มอบความรักให้กัน คล้ายๆ กับน้องสาวเจ้าของ น้องชายเจ้าของ เป็นผู้คอยตามใจและก็ปลอบใจ จั่งซี้ประเภทดีเด้ อันนี้เพิ่นเอิ้นว่าผัวประเภทดี หรือว่าเมียประเภทดีอยู่เด้ เพราะว่าฮักหอมตอมตุ้มนั่นน่ะ จั่งซั้นนั่นน่ะ มันเป็นจั่งซั้นเนาะ ผ้าตาจั่งซั้น ผัวนั่น ผัวที่สี่นั่น เพิ่นเอิ้นว่าผ้าตาอุปมาดังพี่ชายของน้อง เมียย่อย่อง ผัวดีเอิ้นพี่ ผัวจั่งซี้เดินหน้าก่อนเมีย คือดังเสื้อน้องพี่เดียวกัน วันคืนฮัก ห่อเมียคือน้อง ปองปุนเลี้ยง ถนอมเมียเอื้ออาว การเวียกเหย้า ทำช่วยซอยต่าง การก่อสร้างเป็นผู้นำพา เป็นผ้าตาพี่ชายของแท้ ดูแลเลี้ยงเพียงกันกับพี่ ผัวจั่งซี้ละดีแท้แน่นอน เพิ่นว่า มันเป็นจั่งซั้นเด้ เนี่ยคือผัวดี คันเมียก็เป็นเมียดีนั่นน่ะ ฮักผัวคืนคือน้อง เว้าไปนำกันลองซองลองซอง เพิ่นจั่งว่าผัวเมียนี่กูมึงบ่ให้ว่า ให้ว่าข้อยและเจ้าตะพองเฒ่าชั่วชีวัง ฮักกันกะอย่าได้นาย ตายกะอย่าได้เคียดข้อย คำสมเคียดหยัง แถนเพิ่นปั้นตกแต่งพอดีแล้ว เป็นผัวเมียคู่กันพอดีดาม ญิงชายนั่นไผมันบ่ได้ว่า เกิดมามีคู่ซ้อนเทียมข้างจั่งสิควร ทุกที่ล้วนกะให้ควรพอสองเด้อ คองเพิ่นมีกะจั่งเอามาเว้า ฉะนั้นคำว่าคู่ครองก็คือการแบ่งจิตแบ่งใจให้กันครอง เฮาบ่ได้อยู่ผู้เดียวเด้ แต่งงานกันเป็นคู่ผัวตัวเมียเนี่ย มันเป็นคนสองคน คู่ครองคือแบ่งจิตแบ่งใจให้กันครองครึ่งหนึ่ง บ่แม่นครองเอาแต่ใจเจ้าของนะ นั่นเอง เนี่ยคือผัวเมียประเภทที่สี่เนาะ ประเภทที่ห้าเนาะ ประเภทที่สี่ที่ห้าเนาะ ต่อมาก็สิเป็นปิตาพัสดา ปิตาภัสดาคือหมายถึงผัวหรือว่าเมียที่เหมือนกับพ่อ เป็นที่มีความเป็นผู้นำสูง ฮักผัวฮักเมียคือกันกับพ่อเจ้าของนั่นน่ะ ดี ตัวนี้ก็ดีเด้ ผัวนั่นเพิ่นเอิ้นว่าผัวปิตา คือบิดาพ่อคิงเคยเลี้ยง บ่ให้เคืองคำฮ้อนอันใดจักอย่าง มีเมตตารักใคร่ ใจหุ้มฮักเมีย ใจเอื้อเฟื้อฮักห่อภรรยา หานำมาสิ่งใดบ่บกพร่อง ของแนวใช้ในเฮือนก็หาใส่เมียเพิ่ง อยากได้ยามใช้ก็ปิ่นปัว ผัวจั่งซี้ละเอิ้นว่าสามี เป็นผัวดีผู้คนย่อย่อง มองเห็นฮู้ทางดีทางชั่ว ผัวจั่งซี้ละเมียได้เพิ่งพา เพิ่นว่าเด้ คนเฮามันต้องน้ำเพิ่งเรือ เสือเพิ่งป่า มัจฉาเพิ่งวารี ศกุนิก็เพิ่งลูกขา ราชาก็เพิ่งราช นักปราชญ์ก็เพิ่งตำรา ชาวนาก็เพิ่งฟ้าเพิ่งฝน คนผู้เป็นผัวเมียก็ต้องเพิ่งพาอาศัยกัน หนักก็ซอยกันหาบ หยาบก็ซอยกันดึง ขึงก็ซอยกันแก้ มันแย่ก็แก้ซอยกันทั้งตัวเนาะ ผัวดุเมียคอ ผัวถ่อเมียพาย นี่ผัวดี ผัวประเภทปิตา หรือว่าเมียประเภทปิตาเนี่ย เป็นผัวเป็นเมียประเภทคล้ายๆ กับพ่อ ฮักผัวฮักเมียแบบพ่อนั่นนะ อุ้มดูซูเลี้ยงนะ มันก็ดีประเภทนี้มา อันประเภทที่หกนี่ผัวสขา สขาสขีนี่แปลว่าสหาย คันเป็นเมียก็เป็นสขาภัสดา เป็นผัวก็สขาภัสดา สามีที่เฮ็ดโตกันกับหมู่นั่นนะ คันเป็นเมียก็เพิ่นเอิ้นว่าประเภทสขีภริยา ประพฤติโตคือเพื่อนนะ คือหมู่เฮาได้ผัวได้เมียมา บ้า ไปนำกันล่องซ่องถืกใจกันปานหยังจั่งซั้นนะ ผัวหกนั่นเอิ้นว่าสขา เป็นสหายาเกิ่งกันโดยด้ามทั้งสองก้ำ คือกันกับเสี่ยวฮักกอดเกี่ยวเหมือนแก้วเสี่ยวแพง ขอขอดแหม่งเหมือนเสี่ยวใจเดียว โกมเกี่ยวฮักฮ่วมตายหมายร่วมใจด้วยการงาน กะมาซอยสุขอยู่ด้วยกินร่วมฮ่วมนอน สุขอยู่ซ้อนคือเสี่ยวกับเกือ พ่อแม่เอ้ย ให้เจ้าเอาซาเด้อละคันเป็นแนวนี้ จั่งว่าดีดีแท้ ผัวคือกันกับเสี่ยวเอามานอนกอดเกี่ยวเบิดมื้อกะแฮงดีว่าซั่น มันก็สิเป็นจั่งซั้นตั๊วดอก คันได้ผัวดีมันก็มีชัยไปเคิ่งเด้ ได้เมียดีก็มีชัยไปเคิ่ง เพราะหยัง เพราะว่าเป็นคู่ทุกข์คู่ยากนะ สู้ไปนำกัน คู่บุญคู่บารมี มันมีหลายเด้ คู่สร้างคู่สม คู่บุญคู่บารมี คู่แกบคู่ทราย คู่ทุกข์คู่ยาก คู่เวรคู่กรรม คันมาตกคู่เวรคู่กรรมน่ะไปโลด โตไผโตมันโลด ปัดตะนี้ คู่บุญคู่บารมีก็ดีจั่งซั้นล่ะ คันได้ผัวจั่งซี้เนี่ย เมียจั่งซี้ดีเด้ ในประเภทเป็นสหาย มีหยังก็คุยกัน บ่แม่นอมพะนำ ปรึกษาหารือกันก็บ่ได้ เว้ากันไปแล้วก็หันข้างปานปิ้งปลา ผู้หนึ่งเว้าเข้าหู ผู้หนึ่งถูเข้าถ้ำจั่งซั้น มันก็ไปนำกันบ่รอดจอดบ่เถิงนะ เห็นบ่ มันเป็นจั่งซั้นเนี่ยนะ นี่ประเภทที่หก ประเภทที่เจ็ดนี่ คันเป็นเมียก็เป็นทาสีภริยา เพิ่นว่า คันเป็นผัวก็เป็นผัวประเภททาสภัสดา คือเป็นผัวเป็นเมียที่คอยรับใช้นั่นนะ บ่ว่าสิกิจการในบ้านในเมือง คันเป็นผัวก็ผัวย้านเมีย คันเป็นเมียก็เมียย้านผัวจั่งซั้นน่ะนะ บางคนก็เว้าว่าข้อยย้านเด้อ ข้อยบ่เคยย้านเมียเด้อ ข้อยเกรงใจ เพิ่นว่า ก็บ่เป็นหยัง อันจั่งซี้ก็ถือว่าดีอยู่เด้ อย่างน้อยก็มีคนเกรงใจกัน ให้เกียรติกันนั่นนะ อันผัวเจ็ดนี่คือกันกับทาสวาสนาหากน้อย หัวตื้อซื่อหลาย ผัวขี้ฮ้ายใจซื่อถือสัตย์ ปฏิบัติตามเมียบอกสอนงอนซี้ ผัวแนวนี้เป็นทรงคนโง่ บ่อาจเถียงตอบโต้คำเว้าแห่งเมีย เหลือแต่ดีใจฮ้าย เหลือแต่ดีใจฮ้าย บ่เคยเถียงเว้าง่าย เมียด่าฮ้ายผัวเจ้าก็บ่เถียง ใจเที่ยงแท้ เมียด่าทำเฉย บ่ได้เถียงเมียเลย อยู่ไปตามเรื่อง เพิ่นว่า ผัวแนวนี้เป็นผัวดีเหมือนทาส ยอมตัวเป็นข้าใช้เมียได้ตลอดไป น่ะ เห็นบ่ มันเป็นจั่งซั้นเด้ ก็คือเป็นผัวดี ผัวจั่งซี้ก็ดีอยู่เด้ ย้านเมียก็ได้ ก็คืออยู่นำกัน แต่ว่าเมียก็อย่าไปข่มเหงเขาเด้ล่ะ อันผู้ผัวก็คือกัน มันเป็นจั่งซั้นน่ะ เป็นผัวดีผัวย้านเมีย เป็นเมียก็เมียย้านผัว คันผู้หนึ่งย้านก็ค่อยไปนำกันน่ะ เมียต้องการแนวใดก็แล่นไวปานม้า ยามไสยานอนร่วมตามเมียแต่สิสั่ง เมียเว้าหยังก็ต้องฟัง เมียบอกหยังก็ต้องได้ เมียอยากไงก็ต้องไงตั๊ว มันสิเป็นจั่งซั้นเด้อ อันนี้ก็ดีอยู่เด้ เพราะว่าอย่างน้อยก็บ่เถียงกัน อย่าสิให้เป็นผัวประเภทแรก คันประเภทแรกนะ โอ้ย คันผัวเมียประเภทแรกนี่ลำบาก เป็นผัวพวกวัฏกะ ผัวเพชฌฆาต เอาไปฆ่าไปตีตบตีนี่ ผัวโจรเมียโจรก็บ่ดี มันเป็นจั่งซั้นนะ ผัวไอ้พัสดาเนี่ยก็บ่ดี ทำโตเหมือนนายขี้คอกขี้คร้านเนี่ย มันจั่งซั้นนั่นนะ อันผัวเจ็ดประการ เมียเจ็ดประการเนี่ย บ่ดีสามนะ บ่ดีสาม ถือว่าดีสี่ซะ อันตัวที่ห้าก็ถือว่า โอ้ ตัวที่สี่ก็ถือว่าดีอยู่ดอก มันย้านผัวย้านเมียกันก็ได้ ก็บ่เป็นหยัง อย่างน้อยก็บ่ตบตีกัน บ่ฆ่ากัน เพราะว่าไปขอไปแต่งงานกันแล้ว พ่อแม่เป็นสักขีพยานอยู่นำกัน ก็ให้ถือไม้เท้ายอดทอง ถือกระบองยอดแก้วตั๊ว มันเป็นจั่งซั้นนะ ผัวเมียก็หนัก ซอยกันหาบหยาบ ซอยกันดึง คอยสร้างคอยแปงเฮือนซานบ้านซอง เป็นผัวดุกเมียกอ เป็นผัวถ่อเมียพาย นั่นมันเป็นจั่งซั้นนะ ฮักหอมตอมตุ้มกัน นี่คือผัวเมียเจ็ดประเภท เอามาเว้าสู่พี่น้องฟังนะ จำได้บ่น้อ บัดนี้ผัวเจ็ดประเภท วัฏกะพัสดา ผัวที่ทำโตเป็นเพชฌฆาต เอาได้เมียมาตีฆ่าตบต่อยจั่งซั้นนะ แล้วก็โจรพัสดาเนี่ย มักลักเอาของในเฮือนในซาน ไปเล่นการพนันขันต่อ แล้วก็ประเภทที่สามเนี่ยก็คือมักโตขี้คร้าน ทำเป็นนายใส่เสียงจ่มฟู่ฟู่ขู่แต่ผัวแต่เมีย ส่วนประเภทที่สี่เนี่ย ปิตาพัสดา คือประเภทสามีเหมือนกันกับพ่อ อันนี้ก็ผัวดีเมียดีอยู่เด้ ตัวที่ห้าน่ะ ภาตา ภาตาก็เปรียบเสมือนว่าเป็นพี่ชาย เป็นอ้ายเฮาจั่งซั้นนะ ก็ดีตัวนี้ หก สขาเนี่ย สขา สขีเนี่ย หมู่พวกสหาย เกอ คล้ายๆ ได้ผัวได้เมียมาคือกันกับเสี่ยว คือกันกับหมู่เนี่ย ปรึกษาหารือ อันนี้ก็ดี ผัวตัวที่เจ็ดเนี่ย ทาสพัสดา ผัวคือกันกับทาส ผัวย้านเมีย คันแม่นเมียก็เมียย้านผัว เอามาเว้าสู่พี่น้องฟัง ระหว่างผัวเจ็ดประเภท เมียเจ็ดประเภท เดี๋ยวนี้เฮาอยู่กับประเภทใด คอยฮักหอมตอมตุ้มกัน พากันเข้าไปทำบุญตักบาตรหยาดน้ำเด้อ มันสิได้เป็นคู่ครองกัน เพราะว่าผัวเมียนี่เพิ่นว่ามันสิได้เป็น เคยร่วมภิรมย์สมสวาทในชาติก่อน เคยปกป้องช่วยเหลือต่างเกื้อหนุน เหมือนอุบลใช้โคนน้ำมาค้ำจุน เป็นนาบุญใบหน่องอกขึ้นมา คือคนสิเป็นคู่ผัวตั๋วเมียมีอยู่สองอย่าง หนึ่ง แต่ชาติปางก่อนเคยเป็นคู่ผัวตั๋วเมียกัน เกิดมาในชาตินี้ก็เลยได้มาพบพ้อกัน ได้มาแต่งงานกัน ได้มาเป็นผัวตั๋วเมียกัน ประการที่สองก็คือการทำบุญร่วมชาติ ตักบาตรร่วมขัน ปลูกต้นไม้ร่วมต้น สร้างกุศลร่วมกัน ชวนกันไปทำบุญทำวัตร ไปทำบุญ มันเจอกัน เนี่ย มันก็สิเฮ็ดให้ฮักหอมตอมตุ้มกัน เป็นจั่งซั้นล่ะเนาะ เอา ก็หวังว่าพี่น้องสิเข้าใจ เอามาสืบฮอยตาว่าฮอยปู่ เว้าให้พี่น้องฟัง เป็นผัวเมียกันแล้วก็ให้ฮักมั่น อย่าหูเบา จั่งสิพาเฮือนเฮารุ่งเรืองไปได้ ผัวเป็นไฟ เมียก็เป็นน้ำเด้อ เมียเป็นไฟ ผัวก็เป็นน้ำ คอยปรามอย่าเคียดขุ่น ยามเจ็บเป็นเอ็นอุ่น อาศัยกันอย่าสู่คร้านหาหวานปิ่นปัว ซั้นตั่ว ให้พี่น้องผู้ที่เป็นคู่ผัวตั๋วเมียประคับประคอง เป็นสถาบันสำคัญ อย่าเลิกลาป๋าถิ่ม อย่าให้ลูกเป็นกำพร้ากำพร้อย ไปฮอด ถือไม้เท้ายอดทอง ถือกระบองยอดแก้ว มีความสุขแล้วสู่คนเด้อ มั่นยืน มั่นยืน สวัสดีครับ